Open the curtains, lights on. Don't miss a moment of this experiment. Oh, the book is strange, like clockwork orange. Keep your eyes buttered till the end. Which you are going to be. Inside the mirror, do you see someone else in the body? Transforming one hand, two hand, three hand, turn around, say like a doggy till I finish my feet. Cut it off, cut down your nose. All the silver loyalty is gonna get you killed. You make broken or convenient theories for the puppets on TV. There is comfort in the phrase, if you're gonna control me, at least make it interesting theatrically. When does it hit for me? Think I am done with everything. Now I'm ready to leave. Dragging out one line, two lines, three lines. Connect our hands when I no longer can live on knowledge alone. You gave me time, hope for curiosity. There are still happy answers left for my discovery. What's the color of the electric sheep you see? And if you love me, can you love your everything too for me? 준비는 다 됐어? 거의 끝나가. 그나저나 이 도서관은 많이 허물어진 줄 알았는데 아직 힘이 남아있나 보네. 밖에서 분명 호시탐탐 이곳을 노리는 놈들이 널렸을 게 뻔한데 지금까지 아무도 들어오지 않고 조용한 걸 보면 말이야. 나도 그 점은 의아해. 엔젤라, 그 이유는 도서관이 네 자아의 껍데기, 에고라를 한다. 누구보다 인간만이 할 수 있는, 그리고 누구보다 도시 사람답지 않은 선택을 한 결과지. 언제부터 있었지? 머리에서 온 건가? 눈과 발톱까지. 거기서 손가락 하나라도 까딱하는 순간 찢긴다. 명심하도록. 아무리 너라도 지금 상태라면 손쉽게 찢어발겨줄 수 있으니. 진짜 너희끼리 이야기를 끝맺어도 도시에 새겨진 뒤틀림은 끝나지 않았단다. 새로운 색이 도시에 너무 깊게 스며들었어. 그래서 머리는 우리에게 뒤틀림에 대한 책임을 묻겠다는 건가? 이미 뒤틀림에 대한 건 누구에게도 책임을 물을 수 없게 되었단다. 가슴 아픈 점은 애써 가꾸어 놓은 도시의 생태가 뒤바뀔 가능성이 있다는 거겠지. 그렇다면 머리가 지금에서야 이곳에 행차한 이유는? 너와 도서관, 그리고 이 둥지 자체를 도시에서 축출하고자 왔단다. 덤으로 이곳에 있는 바스러진 동료도 회수하고. 응시자, 구역 축출 준비는? 언제라도 가능하지. 그 뜻은 이곳을 포함해 엘사 둥지 전체는 외곽으로 축출할 거란다. 도서관은 이미 도시의 불순물이야. 더는 두고 볼 수 없을 지경이지. 도서관이 힘이 있어서? 아니란다. 엔젤라, 오직 너 때문이란다. 인간이 아닌 게 인간으로서 품어야 할 생각을 품어서지. 기계야, 아무리 마음을 가꾸고 생각을 해도 인간으로 태어나지 않았다면 인간이 될 수 없단다. 마지막에는 설마 인간으로 변모하나 했지만 중요한 때에 모든 걸 놓았더구나. 그 끝에 인간이 되었다면 도시에서 받아줄 용의가 있었는데 말이야. 난 기계로 남아있어도 상관없어. 마음을 지닌 기계는 이 도시 어디에도 속할 수 없단다.
너를 규정하는 태생에서 벗어날 수 없으니. 그게 무슨 상관이지? 날 규정할 수 있는 건 나뿐이야. 그 어떤 껍데기도 필요 없지. 가증스럽게도 인간으로서 닿아야 할 마음에 굉장히 가깝구나. 그렇게 내버려 둘 수 없는 거야. 인간 노래를 부르면서 잘도 뒤틀림은 내버려뒀네. 뒤틀림은 응당 인간의 모습 중 하나니까. 우리가 보기에 그리 그릇된 것은 아니지. 그저 때가 되었을 뿐. 오히려 기계 따위가 인간다운 행세를 하는 것보다 낫지 않니? 그러니 그 꼬깃꼬깃한 종이는 지금이라도 버리는 게 좋아. 귀여운 일을 참 태연히 해주다니. 우리가 이 자리에서 너희를 죽인다면 축출은 예정대로 진행할 거란다. 피할 수 없지. 너희와 도서관뿐만 아니라 엘사 자체가 머리에 오점이자 치부였으니까. 치부일만해. 엘사의 특이점과 그 최종 목표를 밟기 위해 조율자 비나, 아니 가리온을 파견했는데 보기 좋게 실패했잖아? 특이점을 밟기 위해서라니. 정확히는 엔젤라 바로니가 불순물 그 자체였던 거지. 인간이 지닌 마음과 사상의 힘을 물리적으로 발현하는 특이점? 그 힘은 확실히 지금보다 조율이 필요했겠지. 인간의 마음을 물리적으로 현현하는 힘은 불쾌하고 눈살이 찌푸려지는 것이 분명하니까. 허나 내버려 두더라도 괜찮았단다. 우리가 바라는 모습은 아니지만 언젠가 도시 안에서 도시의 모습대로 녹아들 테지. 도시와 인간은 늘 그랬으니. 하지만 인간이 아니라는 너의 존재가 우리를 불쾌하게 만들더구나. 그래. 우리를 직접 움직이게 한 결정적인 원인은 바로 너였단다. 그 외곽의 연구실에서 일어난 희생과 비극은 상관없었지. 도시의 일상과 다를 바 없으니. 하지만 너라는 존재의 설계는 문제가 있었어. 비록 시작하지 않은 상태였다 해도 간과하지 않을 수 없었단다. 가리온이 참 일을 어설프게 처리했지. 덕분에 균열이 이 지경까지 치달았으니. 머리는 대체 인간이라는 것에 왜 그렇게 집착하는 거야? 엔젤라, 인간의 마음을 품은 기계야. 너 따위로 인해 문이 닫히면 안 되는 거란다. 그러니까 나를 죽이고 도서관을 포함한 둥지 자체를 외곽으로 내쫓겠다는 거잖아? 그렇단다. 난 이미 이곳에 나로서 존재하고 자신의 힘으로 서 있어. 그러니 너희가 짓거리는 헛소리는 가볍게 넘겨줄 수 있지. 그리고 비나도 그렇지만 너희는 참 길게도 말하네. 꼭 불필요한 말을 덧대지. 처형자, 도서관의 기능은 정지한 게 아니었어? 조율자가 말했잖아. 도서관은 내 에고라고. 그렇다면 이 정도는 충분히 가능하지. 그래봤자 손님을 상대하듯 잠시 물러난 것뿐이지만. 기어코 머리까지 손님으로 받는군. 그래도 이곳에서의 마지막 손님이겠어. 그래. 어차피 나도 굳이 이 둥지에 있을 필요는 없으니까. 공간 전이 정도는 받아줄 용의가 있어. 나가는 수고도 줄고. 좋네?
축출을 시작합니다. 10, 9, 8. 예고도 없이 축출이라니. 이것을 차지하기 위해 많은 놈이 죽었는데 참으로 덧없네. 외곽은 실제로 보니 더 황량하네. 뭐 그렇지. 이제 어떻게 해야 할까? 계속 살아갈 거야. 그리고 바꿀 거야. 바꾼다니? 내 복수를 멈춘 건 아니야. 마음은 아직 여전해. 책도 계속 쓸 거고 도서관의 운영도 다시 해볼 거야. 물론 당장은 아니겠지만. 뭐? 대신 방향을 새로 잡아봤어. 분노를 쏟아야 할 대상을 제대로 마주할 거야. 너와 내가 겪은 비극과 고통이 도시에서는 숨쉬듯 반복하겠지. 그렇다면 고통이 반복할 수밖에 없는 이유를 알아내고 싶어. 그렇지 않으면 내 억울함과 분노는 평생 사라지지 않을 것 같아. 네가 말한 수레바퀴 말이구나. 도시 사람으로서 한마디 하자면 그 길이 쉽지는 않을 거야. 도저히 어디서부터 손댈지 감도 안 올 거라고. 물이 위에서 아래로 흐르듯 인간이 가득한 도시에서 비극과 폭력 그리고 상실은 당연한 이치라고 생각해. 그래도 할 거야. 꽤 머나먼 길을 걷겠지만. 물론 도서관도 지금까지와는 다른 방식으로 운영할 거야. 그것도 이거고 이것도 그거니까. 그것도 이거고 이것도 그거라. 그럼 종이에 적은 것들은? 상황이 바뀌었으니 다시 생각해야겠어. 아쉽게도 이런 몸이라 미트 스튜의 맛은 못 느끼겠지만. 진짜 아쉽구만. 그건 그렇고 이제 이야기해 줄 수 있지 않아? 무엇을? 네가 이곳에 와서 가장 놀랐던 거. 아, 그거. 용케 기억하네. 뭐든 기억하니까. 정말 개인적인 건데. 시간은 많으니 대답할 때까지 몇 년이고 기다릴게. 알겠어. 난 책을 써보고 싶었어. 내가 본 도시와 사람에 대해 말이야. 글재주는 영 없어서 진작에 포기했지만 도저히 누구에게 보여줄 수 있는 글이 아니더라고. 궁금한걸? 웃으려면 웃어. 나 따위가 감성에 젖어서 글을 쓰고 싶어 하다니 웃기겠지. 웃기지 않아. 놀랍긴 해도. 절대 다른 사서들에게는 말하지 마. 너만 알고 있어줘. 좋아. 그럼 이번에는 같이 책을 써볼까? 롤랑? 저야 영광이죠, 관장님. 틀렸어. 그게 아니잖아? 나야 좋지, 엔젤라.
도서관이라는 별이 저물었어도 뒤틀림은 여전하군. 누구 말 맞다나 새로운 협회를 발족할 필요가 있지. 계속 건의가 온 뒤틀림 전담 협회 말인가? 보라 눈물은 이때다 싶어 미리 준비라도 한 것처럼 방대한 소리를 위로 올리더군. 그자는 특이점 영향으로 다중 차원을 걷는 자였지. 너머의 경계를 걸은 건가? 여전히 누구보다 먼 곳을 보며 자신을 돌아보지 않는군. 뒤틀림만을 전담으로 처리하는 협회와 해결사라. 똑똑, 수요는 충분하다고? 그렇게 앞뒤질 거 없어. 이미 몇몇 날개는 발빠르게 움직이고 있으니까. 뒤틀림 전담 사무소는 돈 되는 어장이야. 빨리 휘어잡아야지. 게다가 이번 도서관 건으로 뒤틀림은 그 양상이 더 변하고 있다고. 외곽에 버젓이 생긴 탑은 보고받았지? 여전히 무례하군. 녹화할 줄도 모르는가? 나름 했는데 억울하네. 외곽에 나타난 탑 같은 건축물에 대한 보고는 받았다. 하지만 다가가면 신기루같이 모습을 감춘다더군. 맞아, 그거. 아마 그게 새로운 도서관일 거야. 지금까지와는 다른 방식으로 운영하는 것 같지만 말이야. 독촉해도 이래는 순서가 있다, 보라 눈물. 심지어 협회의 편성을 너 혼자서 맡겠다니. 인간의 뒤틀림을 통해 나온 환상체를 처리하는 데는 엘사에서 사용한 에고라는 장비가 가장 적합해. 그런데 그 에고라는 게 아무나 다룰 수 있는 물건이 아니거든. 자질과 조건을 갖춘 자들이 필요하지. 문서에 따르면 에고이스트라 칭한 자들 말인가. 그래, 내가 사람 보는 눈 하나는 확실하니까 맡겨도 손해는 안 볼 거야. 먼저 우리 쪽의 방식으로 체계를 잡아야지. 지금은 뒤틀림이니 괴물이니 환상체니 서로 생각하는 게 뒤죽박죽이야. 개념과 용어를 먼저 정의하는 쪽이 판굴리기 쉽다는 거 너희가 누구보다 잘 알잖아? 긍정적으로 검토해보지. 그럼 좋은 소식 기다리고 있을게.